వచ్చేస్తుంది బృహతి చర్కూరి. షీఈస్ గోయింగ్ టు సింగ్ అ బ్యూటిఫుల్ సాంగ్ రామ చక్కని సీతకి గోదావరి చిత్రంలోంచి మనందరం ఇష్టపడే పాట. ఆల్ ది వెరీ బెస్ట్. నీల గగన ఖణ విచలన ధరణి జా శ్రీరమణ మధుర వదన నళిన నయన మన వివిన రామ రామ చక్కని సీతకి అరచేత గోరింట ఇంత చక్కని చుక్కకి ఇంక ఎవరో మొగుడంట రామ చక్కని సీతకి ఉడత వీపున వేలు విడిచిన బుడమి అల్లుడు రాముడే ఎడమ చేతను శివుని విల్లును ఎత్తిన రాముడే ఎత్తగలడా సీత జడను తాళి కట్టే వేళలో రామ చక్కని సీతకి ఎర్ర జాబిలి చేదిల్లి రాముడేడని అడుగుతుంటే చూడలేదని పెదవి చెప్పే చెప్పలేమని కనులు చెప్పే నల్ల పూసైనాడు దేవుడు నల్లని రఘురాముడు రామ చక్కని సీతకి చుక్కనడిగా దిక్కునడిగా చెమ్మగిల్లిన చూపునడిగా నీరు పొంగిన కనులలోన నీటి తెరలే అడ్డు నిలిచి చూసుకోమని మనసు తెలిపే మనసు మాటలు కాదుగా రామ చక్కని సీతకి అరచేత గోరింట ఇంత చక్కని చుక్కకి ఇంక ఎవరో మొగుడంట రామ చక్కని సీతకి ఇందువదన కుందరదన మందగమన భామా ఇందువలన ఇందువదన ఇంత మదన ప్రేమ. థ్యాంక్ యూ బృహతి. రామ చక్కని సీతకి అని పాట పాడుతున్నావు. చక్కగా నీ కూడా సీతలాగా పొడవాటి జుట్టు, అందమైన కళ్ళు, ఇంత చక్కగా ఉంది కదా అండి. చక్కటి చిన్నారి సీత ఎంత బాగా పాడిందో. వెరీ బ్యూటిఫుల్ వాయిస్ నాన్న. జడ్జెస్ ఏం చెప్తారు? బృహతి సూపర్ జాబ్. ట్రాక్ లేకుండా ఇంత బాగా పాడే పాట చాలా కష్టం నాన్న. తర్వాత ట్రాక్తో పాడుతున్నప్పుడు అది తెలియకుండా ఆడియన్స్కి మాకు కూడా బాగుందని మేము కూడా చప్పట్లు కొట్టేస్తాం. ట్రాక్ లేకుండా పాడగలిగితేనే. ఇప్పుడు ఎవరన్నా నా దగ్గర పాడతానండి అని వస్తే నేనేం చేస్తానంటే ట్రాక్ ఏమి ఇవ్వను, ఒకసారి పాడమ్మా అంటాను, శృతి ఇస్తాం, మేబీ కార్డ్ ఇస్తాం. ఆ కార్డ్ తోటి పాడగలిగాను. అది చాలా బాగా పాడాను. సో చాలా కష్టం. బిగ్ రౌండ్ ఆఫ్ అప్లాస్. చిన్న విషయాలు చెప్పనా, ఇంత బాగా పాడావు కాబట్టి చెప్తున్నాను. ఫస్ట్లో ఆకారం ఇంకొంచెం ప్రాక్టీస్ చేయాలి. అది ఒక్క చిన్న తప్పు వచ్చింది. తర్వాత తాళం లేదు కదా, నువ్వు ఇండికేట్ చేయాలి. నువ్వు క్లాసికల్ మ్యూజిక్ నేర్చుకుంటున్నావు, తాళం వేసుకుంటే తప్పు అవ్వదు అనమాట. అక్కడక్కడ చిన్న చిన్న విషయాలు అయ్యాయి. బట్ అవన్నీ పక్కన పెడితే చాలా మెలోడీ బాగుంది. నీ రెండిషన్ వోకల్ చాలా బాగుంది. రియలీ హ్యాపీ. థ్యాంక్ యూ.